สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 27 เดือน 6 2026 พี่น้อง มื้อนี้ก็จูบดำดำอีกแล้วเนาะ ตื่นแต่ตี 4 พี่น้องเอ้ย พากันมาจูบน้ำดำนาอีกคือเก่าเนาะ จักกะยังหลายอยู่ น่าสิได้จูบอีกหลายไฮ่อยู่พี่น้อง แต่บ่ฮู้ว่าสิเอาน้ำอยู่ไส ตอนนี้เราก็จูบไปสามไฮ่ ดำไปแล้วสองไฮ่ ไฮ่นี้บ่าวโน่เพิ่นกำลังไถ ดินแห้งๆ ขาวๆ ซะพี่น้อง ฝนตกมาแต่คืนก่อนกับพอลินๆ เนาะ เมื่อคืนนี้ก็บ่ตก มาลดแห้งปานหยัง เฮ็ดนาปีนี้ยากพี่น้องเอ้ย บ่มีฝน ฝนบ่ค่อยมี บ่มีเลยแหละ ว่าเลย เฮ็ดนายากลำบาก ใส่แต่เครื่อง เพื่อสิเต็มแต่ละไถ แต่ละไฮ่ก็ใช้เวลาแหน่ เพราะว่ามันนั่น ไฮ่ใหญ่เนาะ มันก็เลยเหิงแหน่ อย่าลืมกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ ฤดูการเฮ็ดนาปีนี้ย่ำแย่ ฝนฟ้าบ่ดี น้ำกะจูบแต่ห้วยบ่ได้ขึ้นมาพี่น้องเอ้ย ห้วยปลาแดกผู้ขึ้นมา ไฮ่เทิงนาดำก่อนหมู่ ตั้งแต่มื้อแรกเขียวเลย กับภายใต้เขียวเลย ประมาณได้ 5-6 มื้อเนาะ เฮ็ดหยังกันเฮ้ย หึ ขาเป็นหยัง โค่น เอา เอา มองล่าง แกงล่างท่า มีปลาบ่ เดี๋ยวไปคือบ่อนบุยบุยอยู่ ปลาใหญ่บ่จักเนาะ ปรับลงอีกทีเฮ้ย เออ ทางนั้นมันได้อยู่ เอาโลด ตัวนี้มันแข็งโพด ทั้งนี้โนน ทั้งนั้นโนน ทั้งนี้น้ำ น้ำก็เลยบ่ทั่วพี่น้อง นาบ่เพียงกัน หม่องน้ำหม่องโนน มันไปส่องเบิ่งน้ำอยู่ห้วยก่อน ยังเหลือหลายส่ำใด โอ้โห น้ำสิบ่พอเลย น้ำจนสิเมิดพี่น้อง ป๊าดโธ่ สามไฮ่นี่น้ำเมิดหนองเลย ถืกอยู่ปลานะ ใบตองหลาย กินลม นาแถวนั้นกลางน่ะ ต้องไปหาน้ำบ่กินจะมา มันใบตองลาย ปลาจักโต มันมีใบตอง แต่ว่ามันมีปลาดุกเด้พี่น้อง แต่ใบตองเขาหลายกินลมเนาะ โอ้ ซ่อมเบิ่งก่อน มันมีปลาดุก มันมีปลาเด้ แต่น้ำมันยัง เห็นบ่ มันบ่อนปลาขาว พวกปลาขาว ปลาเข็ง ปลาหยัง ปลาดุกบางทีมันก็พู้นแหละ เข้าฮูเหง้าไม้ มันมีเหง้าไม้นะ มันมีฮูหลายพี่น้อง คลิปนี้ก็ขอลาก่อนเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเขยหล้า สบายดี